संयुक्त है, हमारे गांव आसनाबाद है, मंडल कोडंगल है। मैं समूह में जुड़ने के पहले गरीबी बहुत थे, मेरे तीन बच्चे हैं, तीन बच्चों को पालने के भी मेरे पास कुछ जमीन नहीं है, जायदाद नहीं है। मैं कैसा पालना, मैं इसको सब पढ़ाना, अच्छा तरह से शादी करना, एक घर बन लेना, ये मेरे को ऊपर है, मेरे ऊपर है। मैं समूह में जोड़ने के बाद बीमा मित्र का काम कर लेते, यूपी जाने के लिए मेरे को समय के वाले मदद दिए, हिंदी ट्रेनिंग लेने के लिए 70 दिन महबूब नगर, उम्मड़ महबूब नगर में 300 महिला लोग ट्रेनिंग लेके उत्तर प्रदेश, उत्तराखंड, हरियाणा, मध्य प्रदेश, पंजाब, लद्दाख, ये सारे अदर राज्य में जाको हिंदी में गरीबों को पहचान करके समूह बने, ग्राम संगठन बने, समय के बनाए। उस वो पैसे से मेरे बच्चों को अच्छा तरह से पढ़ाई भी कर दिए, बड़ी लड़की को HPT ट्रेनिंग करवाई, छोटी लड़की की 15 क्लास डिग्री पढ़ाई, लड़का को भी 15 तक पढ़ा के तीनों को शादी करे, एक घर बन लिए। अभी अच्छा तरह से मैं 15 लाख 20 लाख तक कमा दिए। मैं तो मेरे ऊपर है, अभी दूसरा राज्य में जाको काम करने को हमें सारे लोग, 1000 महिला लोग है महबूब नगर में, 300 खम्मम, कामारेड्डी, वरंगल, ये 4 जिलों में 1000 महिला लोग है, उधर दूसरा राज्य में जाने के लिए तैयार है, हमारे काम दिलवाने के लिए हमें पूछ रहे सर। हमारे आसनाबाद गांव में ग्राम संगठन मीटिंग हुए तो एक रूम भी नहीं है सर, पेड़ के नीचे बैठ को मीटिंग करना सर। मेरे को मेरे बच्चों को तो कुछ आई नहीं था, मेरे तीन बच्चे आए हुए, मेरे घर बेचे तो 20 लाख तक 30 लाख तक आयु है, वही मेरी आयु है सर। के नाम क्या है माँ, कुछ नाम बोले? वसंता सर। वसंता, ओ बाहुबली पिक्चर देखे, सिनेमा देखे? देखे सर। उसमें काले के कौन से गांव के है? देवर होता सर है? हमारे देवर होता सर। आपके देवर ही है सर। फिर कभी यहाँ कोडंगल को लेकर आने, ठीक है सर? ठीक है सर, लेके आएंगे। बाहुबली कालकेड़ माहौर है ना? ना कॉन्स्टेंसी अस्ताबाद బాహుబలి సినిమా చూసినావా? దాంట్లో మెయిన్ వీల్ అన్నాడు కాలకేడు, కాలకేడు మా కొడంగల్ అస్నాబాద్ సార్. మా ఊర్లో మీటింగ్ పెట్టడానికి ఏ సబ్ లోగ్ ఐసా సమజ్ రే అప్నే కొడంగల్ కు కేడే గావ్ సమజ్ రే అప్నే లోగ్ బహుత్ దూర్ పహుంచా హువా హై ఇన్ లోగో కు సమ్జావ్ సబ్ లోగోన్ కు. सर मैं मेरे गांव वाले नहीं है, बहुत शहर वाले को भी शहर में, शहर में काम करके वहाँ भी मीटिंग करे तो हर अधिकारी लोग आए तो हमें बात करने की भी ताकत आ गई, हमारे पांव के ऊपर हमें रहे को काम करने की भी सिद्ध है हमें, हमारे भी अभी खाली टाइम पे हमें खाली है। अक्टूबर में हमें पंजाब जाको एक महीना काम करके 35 समूह बना के आए, वहाँ पे हमारा रिसोर्स फीस है एक दिन में 1500 रुपये, कम से कम हमारे 30 दिन का 45,000 आते हमारे को, वो पैसे से हमारे बच्चों को शादी किए, घर बनाए, अच्छा से है सर। अब समूह में जुड़ने के बाद इतना तक आ गए, हमें अधिकारियों से बात करने को 10 लाख। अभी ये वेंकट रेड्डी सर है, मंत्री है, अपने लिए जो कुछ भी होना है साहब से हिंदी में बात करो। बोले हो सकता, बोलिए सर। हमारे कभी काम करने भी काम होना सर, दूसरा राज्य में जाको काम करने को तैयार है सर। अभी हमारे जैसा दीदी लोग भी यहाँ बैठ गए सर, CRP दीदी लोग है सर, 5 लोग है यहाँ पे में काम करने के लिए। उठो आप लोग, उठो कड़ से। अब सोनिया गांधी गार्डन से अमेठी को जाने को रेडी है? हाँ सर, आगरा, अलीगढ़, औरैया, इटावा, झांसी पूरा घूम के आए सर। केरला भी जाना, राहुल गांधी के लिए भी जाना, जाएंगे सर, अमेरिका भी जाएंगे सर, ऑस्ट्रेलिया भी जाएंगे। बहुत बहुत शुक्रिया। ओके सर, मेरे लेवंडी से यार वजह था, सबको हिंदी सिखाओ, सबको आएंगे सर, आप अकेला सिखा नहीं, सबको हिंदी सिखाना, सिखाएंगे सर। ये दीदी लोग भी हमारे साथ, थोड़ा थोड़ा इंग्लिश भी सिखाओ, इंग्लिश भी आप इसी को आपके बच्चे को पढ़ा सकते हैं। ठीक है सर। सर ఒక విన్నమక సార్, అస్నాబాద్ లో వివో మీటింగ్ అయినా ఏమన్నా మీటింగ్ అయినా మాకు చెట్ల కింద కూర్చోవడం ఉంది సార్, ఒక వివో ఆఫీస్ కావాలి సార్.
वीओ ऑफिस बोल रहे हैं, अभी सीएम साहब बोल रहे दे दिया आपको सैंक्शन हो गए, ठीक है सर। अब आप भी हमारा चीफ सेक्रेटरी साहब यही है, वो भी महिला ऑफिसर है, आपका पूरा काम बन जाएंगे, आपका सीएम साहब ऑर्डर बोल रहे हैं, हमारा चीफ सेक्रेटरी साहब लिख दे रहे, आपका पूरा सैंक्शन हो जाएगी, ठीक है सर। बहुत बहुत शुक्रिया, वेरी गुड। वसंत గారికి గట్టి చప్పట్లతో అభినందనలు తెలియజేయాలి, అదేవిధంగా అడిగిన వెంటనే ఆ గ్రామానికి కూడా వివో బిల్డింగ్ శాంక్షన్ చేసిన ముఖ్యమంత్రి గారి గట్టి చప్పట్లతోటి అభినందనలు తెలియజేయాలి. ఇప్పుడు పలక బలపం పట్టాల్సిన పసి బాల్యం కరకు పనిలో కష్టపడుతుంటే ఆమె తట్టుకోలేక చెలించలేకపోయింది. అదేవిధంగా దౌల్తాబాద్లో మండల కేంద్రంలో ఒక భవనం నిరుపయోగంగా ఉంటే ఆ భవనాన్ని తీసుకొని వాళ్ళందరినీ చేర్పించి పదో తరగతి ఉత్తీర్ణులయ్యేదాకా వదలలేదు ఆమె. అలా ఒకళ్ళు కాదు, ఇద్దరు కాదు, పది మంది కాదు, ఇరవై మంది కాదు, 300 మందిని ఆ విధంగా పదో తరగతి పాస్ చేయించినటువంటి ఘనత ఆమెది. మరి వ్యక్తిగతంగా చూస్తే భర్త బ్లడ్ క్యాన్సర్తో చనిపోయినరు, ఆయన అధైర్యపడలేదు, తన కొడుకుల్లో ఒకళ్ళని బీఏఎంఎస్ డాక్టర్గా చేసింది, సంఘం సహకారంతో 45 లక్షల రూపాయలతోటి ఇంకొక కొడుకుని అమెరికాలో ఎంబీఎస్ చదివిస్తుంది. ఆమె మన యశోదమ్మ దౌల్తాబాద్ గ్రామం మరుగు మండలం, గట్టి చప్పట్లతోటి ఆమెకి ఎంకరేజ్ చేయాల్సిన అవసరం ఉంది. అందరికీ నమస్కారం, వేదికలో నిలకరించిన పెద్దలకు అందరికీ నమస్కారము, నా తోటి మహిళలకు నమస్కారము. దాదాపుగా నేను సాధించింది సార్ అయితే చెప్పాడు. ఫస్ట్ మనము మహబూబ్ నగర్ జిల్లా లోపల సంఘాలు ఏర్పడడం జరిగింది సార్. మన జిల్లా లోపలనే సంఘాలు మొట్టమొదట గ్రామ సంఘాలు, మండల సమాఖ్యలు, జిల్లా సమాఖ్యలు ఏర్పాటు జరిగింది సార్. అప్పుడు సంఘంలో నేను చేరకముందు అసలు బయటకు వెళ్ళలేని పరిస్థితిలో ఉండేదాన్ని. సంఘం నుంచి బయటకు వెళ్తే ఎన్నో రకాలు నానా రకాలైన అవమానాలు ఇబ్బందులు కూడా ఎదుర్కోవడం జరిగింది సార్. కొన్ని కొంచెం పెద్ద కుటుంబాల్లో ఉండి బయటకు వెళ్ళలేను, తిండి లేకుంటుంది, కానీ బయటకు వెళ్ళలేని పరిస్థితిలో నేను మహిళా సంఘంలో 1995లో చేరాను సార్. మాది గులాబీ మహిళా సంఘం. మహిళా సంఘంలో చేరిన తర్వాత గ్రామ సంఘము, మండల సమాఖ్య, జిల్లా సమాఖ్యకు నేను ఎన్నికయి ఎన్నో రకాల శిక్షణలు నేను తీసుకోవడం జరిగింది సార్. ఆ శిక్షణల ద్వారా మ్యాక్స్ చేయటము, మార్కెటింగ్ వివిధ రకాలైన శిక్షణలు తీసుకోవడం జరిగింది సార్. అయితే మండల సమాఖ్య ద్వారా గ్రామ సంఘాల్లో ఎక్కడెక్కడ బాల కార్మికులు ఉన్నారని చెప్పి ఎస్ఎస్జీల నుంచి సర్వే చేయించి వారికి 8, 9, 10 తరగతుల చదువులు నేను సమైక్య అధ్యక్షురాలుగా ఉన్నప్పుడు 3 సంవత్సరాలు వాళ్ళను చదివించి వివిధ గవర్నమెంట్ హాస్టళ్లలోనూ స్కూళ్ళలోనూ చేర్పించడం జరిగింది సార్. ఆ పిల్లలు ఈరోజు నేను అక్కడక్కడ కనిపించినప్పుడు, నాకు నమస్కారం తెలిగినప్పుడు నాకు ఎంతో సంతోషంగా ఉంటుంది సార్. అదొకటి గ్రామ నేను సమైక్య అధ్యక్షురాలుగా ఉన్నప్పుడు కొన్ని సమైక్య కాసులు కూడా సమకూర్చడం జరిగింది. మనకు డిఆర్డీఏ సహకారంతో దౌల్తాబాద్, కోస్గి, బొమ్మరాజపేట అన్ని సమాఖ్యలకు కూడా 3 ఎకరాల చొప్పున సమాఖ్య పేరు మీద లాటు కొనడం జరిగింది. అదేవిధంగా శ్రీశక్తి భవన్ కింద 25 లక్షలు పెట్టి సమాఖ్య మీటింగులు నిర్వహించుకోవడానికి అలాంటివి కూడా చేయడం జరిగింది సార్. ఇంకా నేను అసలు ఫస్ట్ నాకు 30,000 లోన్ ఇవ్వాలని అంటే ఏ ఒక్కరు కూడా నాకు ఇవ్వడానికి లేని పరిస్థితి. 3 నుంచి 5 రూపాయల వడ్డీ నేను కట్టాను సార్. నాకు రేషన్ షాప్ ఉంది, ప్రధాన వృత్తి రేషన్ షాపు, దానికి కట్టడానికి నానా ఇబ్బందులు పడ్డాను. గ్రామ సంఘంలో చేరిన తర్వాతనే నాకు ఆ గ్రామ సంఘం నుంచి, మండల సమాఖ్య నుంచి 5,000 నుంచి 10,000 నుంచి 20,000 నుంచి ఈరోజు నా పిల్లల చదువులకు 1 లక్ష వరకు కూడా నేను సాయం చేసుకోవడం జరిగింది సార్. పిల్లలమ్మా 2 అబ్బాయిలు సార్. ఏం చదువుతారు? పెద్ద అబ్బాయి బీఏఎంఎస్ డాక్టర్ సార్, మిడ్ లెవెల్ హెల్త్ ఆఫీసర్ గా మన మండలంలో గోకఫసలాబాద్ గ్రామంలో చేస్తున్నాడు సార్. గోకఫసలాబాద్ సార్. అయితే వారికి సంబంధించినవి ఆయుష్మాన్ భవ పోస్టులు పెడితే దాంట్లో రెగ్యులర్ గా ఆయన చేసిన ఆయుర్వేద డాక్టర్ వృత్తిని నిర్వహించాలనేది వాడి
సంఘాల సమాచారం మిగతా మన జిల్లాలో కాకుండా మిగతా జిల్లాలో కూడా మనం చూసి మిగతా జిల్లాలో సంఘాలు ఏర్పడడం జరిగింది సార్. అమెరికా ప్రెసిడెంట్ జార్జ్ బుష్ వచ్చినప్పుడు మన సంఘాల పద్ధతి ఏంది అది ఏంది, రాజేంద్ర నగర్ ఐసీఎంకి వచ్చినప్పుడు నేను సమాఖ్యల తరఫున ఆయనకు వివరించడం జరిగింది సార్. ఇవన్నీ కార్యక్రమాలు చేస్తున్న క్రమంలో మహిళ ఒక కలెక్టర్ చేతుల మీదుగా ఉత్తగ సమాఖ్య అవార్డు కూడా మంచి తల్లి. ఇప్పుడు కూడా మన దౌలతాబాద్ కు జూనియర్ కాలేజ్ ఇచ్చినాం, బీసీ వెల్ఫేర్ రెసిడెన్షియల్ స్కూల్ ఇచ్చినాం తెలుసా, మన మన పిల్లలందరూ మంచిగా చదువుకోవాలని. దౌలతాబాద్ కు జూనియర్ కాలేజ్ లేదు కదా, జూనియర్ కాలేజ్ ఇచ్చినాం, 12 కోట్ల రూపాయలు నిధులు మంజూరు చేసినాం, బీసీ వెల్ఫేర్ స్కూల్కి మంజూరు ఇచ్చినాం, ఇక్కడ కోజ్కిల ఇంజనీరింగ్ కాలేజ్ ఇచ్చినాం, కోడంగల్ల మెడికల్ కాలేజ్ ఇచ్చినాం, వెటర్నరీ కాలేజ్ ఇచ్చినాం, ఇక్కడ మన ఆడపిల్లలు చదువుకోనికే డిగ్రీ కాలేజ్ కూడా మన కోజ్గిల్లు ఇచ్చినాం. మన పిల్లలు అందరు ఆడపిల్లలు చదువుకోనికే, మన పిల్లలంతా చదువుకోనికే అన్ని ఏర్పాట్లు చేసినాం అమ్మ. మీరందరికీ ఇక్కడికి వచ్చిన తల్లులందరికీ నా సూచన ఒక్కటే, పిల్లలు చదువుకున్నప్పుడే మన కుటుంబాలు బాగుపడతాయి. ఇవాళ వీళ్ళందరూ పెద్దోళ్ళు ఇక్కడికి వచ్చిండ్రంటే పైసలుండి పెద్దోళ్ళు కాలే, చదువుండి పెద్దోళ్ళు అయిన, చదువుకుంటేనే పెద్దోళ్ళం అవుతాం. కష్టపడైనా సరే, ఓ పూట ఉపాసం పడుకొని అయినా సరే పిల్లల్ని మంచిగా చదివించుకోరే. మన ప్రాంతంలో చదువుకోవడానికి గతంలో అవకాశాలు లేవు, ఇప్పుడు పెద్ద ఎత్తున మన ప్రాంతంలో చదువుకోవడానికి అన్ని ఏర్పాట్లు మనం చేసుకుంటున్నాం మన ప్రభుత్వం ద్వారా. మీరందరూ ఆశీర్వదిస్తే మన ప్రాంతం అంతా సస్యశ్యామలం అవుతుంది. మన కృష్ణానది జలాలు ప్రతి ఎకరానికి నీళ్ళు వస్తున్నాయి. దౌలతాబాద్ చెరువు ఇప్పుడు పెద్ద రిజర్వాయర్ అవుతున్నది. మనం మన చెరువుల చేపలు ఎంత, దౌలతాబాద్ చేపలు తెలుసు కదా ఇంకా నీకు. సో రాష్ట్రం అంతా పంపించడం అంత పెద్ద